స్టైల్ సికందరు మోడల్ లాగా రెడీ అయ్యి ఎక్కడికి వెళ్తున్నా అంటే మంచి ప్రదేశాలు చూడడానికి వెళ్తున్నా ఫ్రెండ్స్. బేసిక్ గా నేను ఎప్పుడు లేటే, ఆఫీస్కే కాదు ఫ్లైట్ కి కూడా 5:30కి డిపార్చర్ అంటే నేను లిటరల్ గా 4:50 క్యాబ్ దిగిన. బట్ నా అదృష్టమో నా టాలెంటో గానీ ఐ నెవర్ మిస్డ్ ఎనీ ఆఫ్ మై ఫ్లైట్స్. మీకు కూడా నా అంత అదృష్టం కావాలంటే ఆ ప్రొఫైల్ ఫాలో కొట్టు మామా. ప్లీజ్ దేవుడా, ఇంత షో చేస్తున్నా అని చెప్పి నా నెక్స్ట్ ఫ్లైట్ మిస్ చేయ ప్లీజ్. ఎనీవే, నా మనాలి పోవాలన్న ప్రయత్నం ఎప్పటిది కాదు. May 12కి టికెట్లు బుక్ చేసుకున్నా. బట్ ఆపరేషన్ సింధూర్ వల్ల మా ఇంట్లో వాళ్ళు టికెట్స్ క్యాన్సిల్ చేయించారు. ఇప్పుడు నేను లిటరలీ ఢిల్లీలో అడుగు పెట్టానో లేదో, ఢిల్లీలో కార్ బాంబ్ బ్లాస్ట్ అయిందన్న న్యూస్ విన్నా. నా ఫ్రెండ్స్, నా వెల్ విషర్స్ అందరూ కూడా రిటర్న్ వచ్చే అన్నారు. బట్ నేను ChatGPT అడ్వైస్ తప్ప ఎవరు అడ్వైస్ సీరియస్ గా తీసుకోండి. ఎనీవే, ఈ ఢిల్లీ మెట్రోలో ఫుడ్ ఉంది మాస్టారు, ఏది తిన్నా 30 రూపాయలు, కానీ ఒక్కసారి తింటే 30 సార్లు వాష్రూమ్కి పోతారు. ఈ చికాక్లో మనాలి బస్ ఎక్కిన. ఆహా, పొద్దున్నే లేసేసరికి అందాలలో మహోదయం. మనాలిలో మనం ఏమేం చేసినాం, ఎక్కడున్నాం అనేది మొత్తం కూడా నెక్స్ట్ వీడియోస్ లో చూపిస్తాను. అంటిల్ దెన్ టాటా.